దగ్గడం తెలియని వ్యక్తులు ఉండరని అనడం అతిశయోక్తి కాదు. దగ్గు అనేక సందర్భాల్లో అనేక కారణాలతో వస్తుంది. వృద్ధాప్యంలో అడుగిడిన వారు కళ్ళును దగ్గుతుంటారనే వర్ణనలు మనం కథలలో చదువుతూనే ఉంటాం. తాతకు దగ్గు నేర్పడమా అనే నానుడి మనం ఏదో ఒక సందర్భంలో అంటూనే ఉంటాం. కేవలం 2 అక్షరాల పదమైన దగ్గు వలన మనిషి ఆరోగ్యానికి సంబంధించిన అనేక అంశాలు మనకు తెలుస్తాయి. శ్వాసకోశ వ్యాధులతో బాధపడే వారిలో సాధారణంగా కనిపించే లక్షణాలు ఆయాసం, ఛాతీ నొప్పి, బొంగురు గొంతు, పిల్లికూత మొదలైనవి. ఈ లక్షణాలన్నీ అందరిలో కనిపించాలని లేదు. కొన్ని లక్షణాలు కొంతమందిలో కనిపించవచ్చు, కనిపించకపోవచ్చు. కానీ అందరిలోనూ కనిపించే లక్షణం మాత్రం దగ్గు. ఒక వ్యక్తి దగ్గుతో బాధపడుతున్నప్పుడు ఆ దగ్గుతో పాటు ఇతర శ్వాసకోశ వ్యాధుల లక్షణాలను పరిశీలిస్తే అవి ఆ వ్యక్తి ఏ వ్యాధితో బాధపడుతున్నాడో సూచిస్తాయి. దగ్గు అనేది మన శ్వాసకోశ వ్యవస్థను రక్షించడానికి ఉపకరించే రక్షక ప్రతిస్పందన. స్వచ్ఛమైన గాలి మాత్రమే శ్వాసకోశాలలో చేరాలి. కొన్నిసార్లు గాలితో పాటు మలిన పదార్థాలు, ఘాటైన వాసనలు, సూక్ష్మక్రిములు, పొగ, ధూళి మొదలైనవి కూడా వెళుతుంటాయి. వీటి వలన శ్వాసకోశాలు అనేక వ్యాధులకు గురవుతుంటాయి. ఈ వ్యాధుల బారిన పడకుండా మనల్ని రక్షించడానికి ఉపకరించే ప్రక్రియే దగ్గు. శ్వాసకోశాల్లో చేరే ఇటువంటి మలిన పదార్థాలను దగ్గు బయటకు నెట్టేస్తుంది. శ్వాసనాళాల లోపలి పొరల్లో ఉండే మ్యూకస్, సిలియా ఈ ప్రక్రియ సక్రమంగా జరగడానికి తోడ్పడతాయి. ఛాతీ కండరాలు, డయాఫ్రమ్, స్వరపేటిక దగ్గు ఉధృతంగా ఉండేందుకు సహకరించాల్సి ఉంటుంది. ఇక వీటిలో ఏ భాగమైన వ్యాధికి గురైతే దగ్గు ప్రభావం అంతగా ఉండకపోవచ్చు. గుండెల నిండా ఊపిరి పీల్చుకుని శక్తివంతంగా ఒక్కసారిగా గాలిని బయటికి వెదజల్లగలిగే స్థాయిలో శ్వాసకోశాలు, నాడీ మండలం కూడా పనిచేయాల్సి ఉంటుంది. ఇక స్వరపేటికకు సోకే పక్షవాతం వంటి వ్యాధులలో స్వరపేటిక సరిగ్గా మూసుకోకపోవడం వల్ల బయటకు నెట్టివేయబడే గాలిలో ఉధృతి ఉండదు. ఈ కారణంగా ఇటువంటి వారు అనేకసార్లు దగ్గితే కానీ కఫం ద్వారా మలిన పదార్థాలు బయటకు రావు. శ్వాసకోశ వ్యాధుల్లో ముఖ్యంగా క్రానిక్ బ్రాంకైటిస్, క్షయ, న్యూమోనియా, ఊపిరితిత్తుల క్యాన్సర్, శ్వాసకోశాలకు సోకే పుండ్లు, కఫం, కొన్ని సందర్భాల్లో రక్తం పేరుకుపోవడం మొదలైనవి ముఖ్యమైనవి. ఇలా పేరుకుపోయిన రక్తం, కఫం మొదలైనవి దగ్గు ద్వారా ఎప్పటికప్పుడు బయటకు వచ్చేస్తాయి. ఈ వ్యాధులకు గురైన చాలా మందిలో శ్వాసకోశాలు దెబ్బతినడం వల్ల పూర్తి స్థాయిలో ఊపిరి పీల్చుకోలేరు. ఫలితంగా శ్వాసనాళాలలో కఫం, నెత్తురు ఎక్కువగా పేరుకుపోతాయి. దానిని బయటకు తీసుకురావడానికి వారిలో తరచుగా దగ్గు రావడం, ఎంతవరకు ఉపశమనం కలగకపోవడం జరుగుతుంది. శ్వాసకోశ వ్యాధులలో మాత్రమే దగ్గు వస్తుందనుకోవడం పొరపాటు. శ్వాసకోశాలను చుట్టూ ఉండే పొరకు సంబంధించిన వ్యాధులలోనూ, గొంతుకు వచ్చే ఇన్ఫెక్షన్లు, క్యాన్సర్లు, గుండె చుట్టూ ఉండే పొర, పెరికార్డియంకు వచ్చే వ్యాధుల్లోనూ, ముక్కుకు సంబంధించిన జలుబు, పాలిప్స్, అలర్జిక్ రైనైటిస్, సైనసైటిస్ వ్యాధుల్లో దగ్గు వస్తుంది. ఇక చెవికి సంబంధించిన వ్యాధులు, ఓటైటిస్ మీడియా, ఫారెన్ బాడీ ఇయర్ తదితర వ్యాధుల్లో కూడా దగ్గు వచ్చే అవకాశం ఉంది. అధిక రక్తపోటుకు వాడే బీటా బ్లాకర్స్, ఏసీ ఇన్హిబిటర్ల వల్ల కొంతమందిలో దగ్గు రావచ్చు. నొప్పుల ఉపశమనానికి వాడే నాన్ స్టెరాయిడ్ యాంటీ ఇన్ఫ్లమేటరీ డ్రగ్స్ వలన కూడా దగ్గు వచ్చే ప్రమాదం ఉంది. దగ్గుతో కఫం పడుతున్నదా లేక పొడి దగ్గు మాత్రమే వస్తున్నదా? కఫం ఏ రంగులో ఉంది? వాసనతో కూడి ఉందా? దగ్గు రోజులో ఏ సమయంలో ఉంది? ఉదయం లేచినప్పుడా లేకపోతే మొత్తమా లేక రాత్రి మాత్రమేనా? పక్కకు తిరిగినప్పుడు దగ్గు ఎక్కువవుతుందా వంటి విషయాలను దగ్గుతో బాధపడేవారు వైద్యులకు వివరించాలి. తద్వారా శ్వాసకోశాలలో ఉండే వ్యాధిని వైద్యుడు గ్రహించడానికి అవసరమైన పరీక్షలను చేయించి వ్యాధిని నిర్ధారించి చికిత్స చేయడం జరుగుతుంది. సో ఇదండి, దగ్గు కొన్ని రోజులు ఉండిపోతే పర్వాలేదు. కానీ ఎక్కువ కాలం దగ్గు వస్తుంటే ఇప్పుడు చెప్పిన వాటిల్లో ఏదో ఒక వ్యాధి ఉందని నిర్ధారణ చేసుకుని డాక్టర్ దగ్గరికి వెళ్లి పరీక్షలు చేయించుకోవడం మంచిది.